ไปแล้วพี่น้องเอ้ย บาดนี่ สบายดีมาสุขุสุคน ตาถ้ำไปแล้วพี่น้อง เออ เมียก็ไปบ่ สบายดีแน่ สบายดีพี่น้อง ไปแล้ว ไปเฮ็ดเวียกแล้วพี่น้องเอ้ย ตั้งมกตั้งใจเด้อล่ะเด้อ เผยเอ้ย ตั้งมกตั้งใจเฮ็ดเวียกเฮ็ดงาน เดินทางตลอดปลอดภัยเด้อ ไปแล้วพี่น้องเอ้ย เด้ ไปเลยเด้ ขึ้นรถเลยเด้ ไปเลย ยังสิกลับมาเอาเมียอีกอยู่พี่น้องเอ้ย ฮอดโมงแล้วเด้ 4-5 โมงเด้ ส่งตาถ้ำ นางอินก็ไป เฒ่าเผยก็ไป สองผัวเมียเพิ่น ถ้ำ ถ้ำ เท่าไรค่ารถไป เท่าไรค่ารถ คนหนึ่ง 400,000 สองคนก็ 800,000 เมียมึงได้เฮ็ดเวียกบ่ ไปหะ เอาคักแน่ ได้เฮ็ดบ่ ไปบ่ได้เฮ็ดเวียก ไปเสียเงินค่ารถค่าลางซื่อใด ไปเดินทางปลอดภัยเด้อ เผยเด้อ อดทนเอา สู้ๆ ไปแล้ว รถมันสิออกแล้วพี่น้องเอ้ย ไปหาเงินหาคำ เอาถุงยางให้ได้ ย่านแบบว่าขึ้นรถแล้ววินฮากพี่น้องเอ้ย สบายดีพี่น้อง หลังจากที่ไปส่งน้องตาถ้ำมาพี่น้อง น้องทรายเนาะ ไปเฮ็ดเวียกเฮ็ดงานแล้วเรียบร้อยพี่น้องเอ้ย กลับมาขายเครื่องอยู่ร้านคือเก่าพี่น้องเบิ่ง ออโต้ อิ่มแล้วพี่น้อง กินข้าวกับไข่ลูกอ่อนป้อนนะพี่น้องเนาะ อิ่มแล้วเรียบร้อยเลย แล้วสิเฮ็ดต้มไก่กินพี่น้องเอ้ย บ่าวเต้ก็ยังมาบ่ทันได้ฮอดพี่น้องเอ้ย มาให้เราไปจับมาให้ แล้วสิให้กินตัวใดหั้นนะ เพราะว่าตอนนี้นะแม่หนึ่งนะ เบาะได้ 12 โตเนาะพี่น้องเนาะ โตก่อนนะ แต่เดือนหลังเนาะพี่น้อง แล้วมาเบาะทิศนี้อีก มาเบาะทิศนี้อีก 12 โต แล้วตายตัวหนึ่งยัง 11 โตพี่น้องเอ้ย เดี๋ยวนี่ใหญ่กับมันก็หลายเนาะพี่น้อง ออกแม่แพร่ลูกพี่น้องเอ้ย เลยว่า เออ ฆ่ากินนำ เลี้ยง เฮาเลี้ยงก็เอาไว้เลี้ยงชีพ เลี้ยงครอบครัว ยามเฮาบ่มีเฮาก็ได้ฆ่ากินต้มกินพี่น้องเอ้ย บางคนเพิ่นก็บ่กินเนาะพี่น้องเนาะ แต่คือเฮานี่เฮาก็เลี้ยงไว้เลี้ยงชีพเฮาแหละ แต่ว่าคันมันหลายมีคนมาซื้อมาหยังเฮาก็ขายเนาะพี่น้องเนาะ ไก่นะ เพราะว่าหนึ่งมาไก่นี่เฮาก็ปล่อยไปป่าไปหยังให้มันไปหากินเองเนาะพี่น้องเนาะ โตโตโนโน่เฮ็ดหยังน่ะ โน่ ไปจิบกินอันดำๆในเหล็กปิ้งนะ เอี้ย มันนัวหรือว่าแนวใด มันบ่เอี้ย บ่แซ่บลูก ทุ เอาโตทุเป็น อ่ะทุ เอาลูกอ่ะ ให้มันเฮ็ดได้ทุอ่ะ ทุ เฮ็ดสองมือทุไว้ ทุ ทำไมแม่บอกให้ทุน่ะ ทุ เฮ็ดอะไรทุหา ทุอะไร ทุ อย่า เอาเฮ็ดดีๆ เฮ็ดดีๆ ฮะ เฮ็ดดีๆ ออโต้ อันนี้ พ่อเต้ ฮ้องไอ้บอลดู อ้าย อ้าย ฮ้องอ้ายดู เป่า เป่า อ้าย บอล ไป อ้าย บอล เออ แม่ง อุ้ย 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 สิบูสิเบพี่น้อง ปลาแฝงเจ้า เออ แมงเม่า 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 บักหัวหลอนนี่ มื้อนี้จักเป็นอีสังพี่น้อง เมื่อวานนี่เงียบ มื้อนี้ก็เงียบพี่น้องเอ้ย อ้นบ่ได้ขายของเลย เว้าบ่ได้ขายกะ หลานชายที่เพิ่นไปเฮ็ดเวียกนำบ่าวตาถ้ำเนาะ เพิ่นมาแหละ เพิ่นมาเอาถุงเครื่องถุงของแหละ เพิ่นสิไปลัดรถแหละ มาแวะซื้อปิ้งนำอ้นน่ะสองไม้พี่น้องเอ้ย ไม้ละ 5,000 มันขายในเงิน 10,000 กีบพี่น้องเอ้ย ตีเป็นเงินไทยกะ อย่าลูกเฮ็ดโนโน อย่า อย่า ตีเป็นเงินไทยกะราวๆ อยู่ 20 บาทพี่น้อง หรือว่า 20 บาทนั่นเอง ฮะ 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 มันมาละ แมงมันมาละ อุ้ย อุ้ย เดี๋ยวขายพี่น้องเอ้ย ถ้าแม่น้อยมาก่อน แม่น้อยเพิ่นยังไปเวียกกับอ้นเนาะ เพิ่นมาอ้นก็สิเก็บเครื่องเก็บของเข้า บางทีก็ข่อยก็สิเก็บถ่าลาวพี่น้องเอ้ย หม้อไข่หม้อหยังก็สิเอาเข้าให้ลาว ข้าวต้มขนมห่อหยังนะ เก็บเครื่องเข้าให้ลาวพี่น้อง ข่อยก็สิเข้าเมือแล้ว เบิ่งเขียดแม่พี่น้อง เขียด เก็บเครื่องเก็บของเข้าพี่น้อง มันบ่ได้ขาย มึงเบิ่งทางแม่เด้อบอกเลย มึงเอาเมียน่ะ บ่แม่น สบายดีพี่น้อง บ่แม่นมึงสิเห็นเงาแล้วเอา เห็นอัน เห็นคนแล้วเอา เห็นเงาแล้ว มึงอย่าเฮ็ดเด้อ มึงเบิ่งคักแน่ว่ะ เออ กูบอกกูเคย มันเป็นแนวใดแม่เฒ่า เออ มันเป็นแนวนี้แหละ มึงเห็นบ่เมียบักตาถ่ำกูว่าสิ เออ แล้ว มันบ่จักเวียก มันบ่จักงาน มันบ่จักซอยเฮ็ดอยู่เฮ็ดกิน มันกะเซย มึงเห็นแล้ว มึงเบิ่งคักๆ ว่า ว่ามึงสิเอาหา กูหั้นยังใจดีอยู่ บ่ได้คือแม่มึงเด้อ นั่นละเบิ่ง มันว่า เฮาก็จักสิเบิ่งแนวใด เออ เบิ่งแนวใดก็เบิ่งไปเถิงจั่งเอา จั่งแต่ง มันบ่เป็นตาแล้วก็ถิ่มว่ะ ว่าหลายเถิงเติบ เถิงเติบไปเฮ็ดปะโลปะเลออกมาแกะกระเทียมนำกินเขา คือสิแม่นผัวมันไปเว้า เพราะว่าดังผ่างๆ แหละ มึงคักๆ เด้อ มึงเอาเมียเนาะ พ่อแม่ก็จะอาศัยไปเพิ่ง ต้องฮู้จักความ บ่แม่นสิเห็นคนแล้วเอา เห็นเงาแล้วคุบ มึงอย่าโลดว่า บอกมัน เฮาบ่เอานะ เฮายังบ่กุ้มบ่กลางเขา ดีแล้วมันคิดมานำ แต่เฮาก็ยังสิเอาตัวบ่รอดแหละมัน เออ บักกิ๊กเนี่ยเขาเว้าหยอกมันเด้ เขาเคยเว้าหยอก ติม ว่าสิเอาบ่เมียบักใหญ่ ได้ยินไหมครับ บ่ อันเอาแม่ฮ้างก็ดีอยู่ ดีบ่อนว่ามันรู้จักเวียกจักงาน มันรู้จักแรงจักงาน แล้วมึงจั่งเอา อันแม่ฮ้างเละเละเละอย่างมึงก็อย่าเอาอะ มันจักหาเงินหาคำ ไปจักเวียกก็บ่ต้องเอา บอกมัน มันเป็นอะไรแม่เฒ่า เอามึงก็เบิ่งมือไพ่กูนี่เด้เป็นตัวอย่างว่ะ ก็เว้าสิละอ้น มันคือสิได้ยินอยู่บ่จัก ก็เว้าดังผางๆ สิละ บ่สนใจเด้ ใส่หยังแม่ จักแล้วมันบ่พอหยังก็ใส่เลย ปรุงเอา น้ำปลาเด้ เกลือบ่น่ะ เกลือนะ เอาน้ำปลา ว้าย เฮ็ดไง เฮ็ดนักหมด ใส่น้ำซีอิ๊วบ่ คั่วไก่นี่คือ ไปสิไปใส่ซีอิ๊ว นี่แต่น้ำปลา เก็บห้านเก็บซองเข้ามาแล้วซักพื้นกันพี่น้องกับแม่กี้เนาะ ซักพื้นว่าน้ำหลาน ซั่วไก่ อ้ายน่ะบ่าวว่าอยากหาเมียให้หลาน เอาบ่แม่ฮ้างว่ะ โอ้ แม่ยังกะเบิ่งก่อนได้ว่ะ บ่แม่นเห็นคนแล้วเอา เห็นเงาแล้วปุบปุบปับโลดบ่ได้ได้ว่ะ ทุกมื้อนี่เขาต้องใช้งานซะก่อน เขาจะแต่งเด้ บ่คือแต่กี้เด้ เฮาก็ว่ามาก โอ้ เฮาบ่เอาแหละเฒ่าเอ้ย เฮาบ่กุ้มเขาดอก เฮาก็ยังเอาโตบ่รอด เออ มึงคือได้ไปนั่นก็ดีอยู่ เออ ทำอิดมันเว้าอ่ะ แม่ฮ้างนางไม้ก็บ่เกี่ยง มันเว้าหา เอาได้หมด มันเว้าหา เออ ความใหม่ๆ นี่ก็บ่แม่นเว้าดอก หอมหั่นแหละ พอเฮิงไปเฮิงไปได้ลูกได้เต้าแล้วเหม็นแล้วบัดนี้ แม่นแล้วนะ แม่นความเจ้าแล้วแม่เฒ่าเอ้ย เจ้าเว้าถูกแล้วนะ มันว่า เอาบ่ถูกนะ กูก็ผ่านมากว่ามึงเนาะ กูก็ผ่านร้อนผ่านหนาวกว่ามึงจนส่ำนี่ล่ะ ครึ่งคนแล้ว บ่ฮู้ บ่ถูกเลยนะ กูเว้าบ่มันถูก พังความกูก็พัง แม่ บ่พอยัง เก็บเครื่องเก็บของเข้ามาแล้วพี่น้องเอ้ย พอเรียบร้อย แล้ว ขายของบ่ดีพอดี เก็บห้านเข้ามาก็พอดี เออ อ้นอุดหนุนให้ 50 พัน พอบ่ พอ พอจ้ะ เราไว้ โอเค โอเค แซ่บ บ้าน เตรียมจาน เตรียมหยัง ตักข้าวเจ้าพ่อเฒ่าลูก เออ เจ้ากินเจ้าก็ตัก ตักลูก ตักให้แม่เฒ่าแหน่ เอาสามจาน สี่จานพู้นแหละ ตักมา ตักลงก่อน นอนสวรรค์บ่ เออ นอนสวรรค์เนาะ น้ำมันบ่มีหมดเลย น้ำมันแถวสวรรค์น่ะ อ้าว มีน้ำมันนะ นอนสวรรค์แท้ๆ เลย ฮอดข่อยก็อดเอา เจ้าก็ได้ เงินเดือนออกเลยจะมา เออ เงินเดือนออกมา สองสามมื้ออดเอา มื้อนี้วัน 28 18 แล้ว แม่นจะบอก 17 มื้อนี้ เออ มื้อก็ 18 เอาเผ็ดกับหอมแดงมา ยังอีก 8 มื้อ เผ็ดแจ่วก่อนพี่น้อง น้ำมัน อัน 30 พันน่ะบ่ใส่ ใส่แต่ 50 เลย ตามทางเขา ใส่ 50 พัน 50 พัน กับ 20 พัน เป็นยัง บอก อ้าว ตุกเก่าบ่เสื้อน่ะ โอ้ย บ่ได้เต็มซ้ำ ตุกละแสน ครึ่งหนึ่ง โหดเนาะ ดีเด้เนาะ เดี๋ยวมีบ่อนขุดน้ำมันได้เนาะ เอามา ก็คือแบบ คันมันเป็นแบบนี้เสมอไปแหละ ถ้าเบิ่งเด้อ รถไฟฟ้านี่ขายดีกว่ารถน้ำมันอีก เขาสิเร่งซื้อแต่รถไฟฟ้าแล้วขี่ นี่ เอ้า มันบ่ได้ใส่น้ำมันเนาะ ใส่ไฟฟ้าสาก บัดนี้ ไปเอา ไฟฟ้าก็ขึ้นอีก คนใจร้ายบัดนี้ แนวนี้ได้ เป็นรถ มีอะไร รถไฟฟ้า รถใหญ่กับรถอันนั้น รถน้อย รถกระป๋องกระแป้ง ใครซื้อทันก็ซื้อทันเนาะพี่น้อง รถไฟฟ้าอะนะ แล้วก็ลักเล็กแพงเป็นราคาอีก อ้าว รถเก๋งคันหนึ่งเนี่ย ไอ้ตัวเขาโฆษณามันคือ 60 พัน ได้อัน 135 หลัก โอ้ย มันก็คุ้มค่านะ จากคือหนึ่ง 60 พัน ก็โฆษณาเกินความจริง บ่ เพราะว่าบ่เป็นคนจริง เพราะว่าเขาอันจะเขาไม้หัวเนี่ย เขามันบ่ได้ตามมัน อัตรา ตามมันที่เว้ามา เขาก็ไม้คือกันเลย มามันได้ เอาลงเนี่ย เฮ้ย เฮ็ดแจ่วต่อเด้อพี่น้องเด้อ แจ่วกินกับอันข้าวนี่แหละ หอมทอง มันเงินเอ้ย เดือนมัน เออ พ่อเฒ่าเฮ็ดตูบให้ก็เลยฆ่าไก่ให้ พ่อเฒ่าเฮ็ดตูบให้ฆ่าไก่ให้พ่อเฒ่ากินเนาะ ไก่ ฆ่าไก่เพราะลูกมันออกลายนะ แต่เนี่ยเงินชุดหน้าก็สิเรียกปลาดุกนะ ปลาดุกได้เด็ดขาดเลย เรียกปลาดุกนำ อ่างตัวเนี่ย ข้อยเอาออกเรียบร้อยนิดหน่อย เขาบ่ได้ ก็ใส่น้ำนิดนึง มันจะละลาย ตัวนี้แป๊บนึง ไปเฮ็ดอาหาร เออ ตัวนี้แป๊บนึง ตัวนี้แป๊บนึง แท้แล้ว อันนั้นมันแพง ยังแพงกว่านี้ เฮ้ย ยังกะแพงเนาะพี่น้องเนาะ ซื้อรถมา ข้อยจะขอสวรรค์นี่ ถ้วยเดียว เพราะว่าเลือกถ้วย ตักสองถ้วยก็ได้ สองถ้วยเนาะ ขอนอนเลยนะเพื่อน ไม่มีปลาร้า ปลาแดกอีแม่เราเอาไปใส่นะ ไปใส่นะ ใส่ยัง เอาไปใส่ยังไง หมดเลย เออ ปลาแดกอยู่นี่สิ นี่แม่ปลาแดกอยู่นี่ ใส่ก็ได้นะ ใส่น้ำปลาก็เหลือเฟือแหละ มันบ่เป็นตากิน มันสิ มาปลา มันสิเป็นอันนั้น อย่างอื่น น่าอร่อยจริงๆ ไปละ ไปละ พี่น้องเอ้ย คลิปนี้ก็ได้ ไปเบิ่งคลิปแม่จี๊ด พี่น้องเด้อ พ้อกันคลิปหน้าเด้อ สบายดีพี่น้อง สบายดี บ๊ายบาย ครับผม